여러분 안녕하세요. 오늘은 다시 음식 먹방을 하겠고요. 술도 한번 같이 해서 한번 먹어보도록 하겠습니다. 오늘은 제가 무시무시한 염라대왕 라면 스프와 틈새 라면 짜장 소스를 결합한 라면이죠. 라면을 먹어보도록 하겠습니다. 틈새 라면, 매운 짜장 라면, 그리고 염라대왕 라면입니다. 염라대왕 라면을 짬뽕을 시켜서 제가 음식 먹방을 해보도록 하겠습니다. 그리고 이것은 무엇이냐? 대전 설화동 실비김치입니다. 엄청 매운 김치입니다. 이게 먹으면 죽는 맛입니다. 이거 같이 해서 결합해서 한번 먹어보도록 하겠습니다. 그리고 저번에 먹었던 화요 53도 술입니다. 이거 먹고 기절한 줄 알았습니다. 다시 한번 먹어보도록 하겠습니다. 무도인데 절대 따라하지 마시고요. 편집 없이 방송을 진행하도록 하겠습니다. 그리고 라면을 제가 끓여봤는데요. 한번 보여드리겠습니다. 섞어서 만든 염라대왕과 짜장 매운 라면을 결합한 라면입니다. 실비김치도 어마무시하죠. 고춧가루가 정말 지옥이 따로 없습니다. 술도 한번 따라 보겠습니다. 화요 53도 얼음 없이 먹습니다. 향부터 맡아보도록 하겠습니다. 저번 주에 악몽이 시작됩니다. 먹어보도록 하겠습니다. 아침도 안 먹고 지금 점심때인데 속이 타들어갑니다. 또 먹어보도록 하겠습니다. 맛있는데요? 실비김치와 겸해서 실비김치를 보세요. 고춧가루가 이렇게 굉장히 많습니다. 잘라서 먹어야 될 것 같습니다. 세상에서 제일 매운 김치입니다. 그냥 먹겠습니다. 매운맛이 올라옵니다. 죽을 맛입니다. 김치를 한 입에 다 먹도록 하겠습니다.
아, 맵습니다. 새 혀가 마비가 된 것 같습니다. 아, 땀이 나기 시작됩니다. 아, 절대 따라하지 마십시오. 되게 맵습니다. 아, 매운 것을 못 드신 분들은 절대 드시지 마십시오. 술도 마찬가지입니다. 벌칙주입니다. 벌칙주. 장염 걸릴 것 같습니다. 저번에 매운 거 먹고 장염 걸렸는데 또 걸릴 것 같습니다. 콧물, 기침 다 납니다. 선풍기를 틀어놔서 바람이 날려갖고 다시 한번 술을 따라 먹도록 하겠습니다. 잠깐. 정말 죽을 것 같습니다. 네. 몸이 타들어가서 여기서 방송을 마쳐야 될 것 같습니다. 영상 재밌게 봐주셔서 감사드리고요. 다음에도 먹방을 한번 찍어 보도록 하겠습니다. 감사합니다.